అభిమానులు ఎప్పుడు ఎక్కడ ఎలా పుడతారో చెప్పడం కష్టం. యాక్టర్ల హావభావాలు నచ్చితే అది తెలుగు వారైనా ఇతర భాషల వారైనా గుండెల్లో పెట్టుకొని ఆరాధిస్తారు. ఇప్పుడు ఇదంతా ఎందుకు చెప్తున్నాను అనుకుంటారా? తమిళ హీరో శివకుమార్ రెండో కుమారుడు, స్టార్ హీరో సూర్యకి తమ్ముడు. అదేనండి కార్తీ బర్త్డే ఈ రోజు. 1977 మే 25న చెన్నైలో పుట్టిన కార్తీ గురించి ఇంట్రెస్టింగ్ విషయాలను తెలుసుకుందాం. తమిళంలో రజనీకాంత్, విక్రమ్ లాంటి బడా హీరోలు ఉన్నప్పటికీ మంచి కంటెంట్ ఉన్న సినిమాలతో రికగ్నిషన్ పొందారు కార్తీ. ఆయన సాధారణ సినిమాలు చేసిన మార్క్ యాక్షన్ లుక్స్ చలాకితనంతో తెలుగు ప్రేక్షకులకు దగ్గరయ్యారు. తొలి సినిమా పరత్తి వీరంతోనే ప్రేక్షకులను మెప్పించి అభిమానుల్ని సొంతం చేసుకున్నాడు. తర్వాత సెల్వరాఘవన్ దర్శకత్వంలో చేసిన యుగానికొక్కటితో మరింత గుర్తింపును తెచ్చుకున్నాడు. ఎంతంటే సినిమాలోని ఎవర్రా మీరంతా అనే డైలాగ్ సోషల్ మీడియాలో విపరీతంగా రౌండ్ అయ్యేంతగా. కార్తీ సినిమాలు ఏకకాలంలో తెలుగు, తమిళ భాషలో విడుదలవుతాయి. తెలుగు స్ట్రేట్ సినిమా ఊపిరితో ఆకట్టుకున్నాడు. లోకేష్ కనకరాజ్ దర్శకత్వంలో వచ్చిన ఖైదీతో కార్తీ తన నటనలోని సత్తా చూపాడు. పొన్నియిన్ సెల్వన్లో అల్లరి పాత్రతో మెప్పించాడు. స్టార్ హీరో తమ్ముడనే గుర్తింపు నుంచి బయటకొచ్చి పేరు తెచ్చుకోవడం పవన్ కళ్యాణ్, పునీత్ రాజ్ కుమార్ తర్వాత కార్తీనే అని కింగ్ నాగార్జున అన్నమాట నిజమని అందరూ అంటుంటారు. తెలుగులో కార్తీకి ఓ క్రేజ్. ఓ సినిమా ప్రమోషన్ కు హైదరాబాద్ వస్తే ఈ నెలకొలు చేసేంత ఎవర్రా మీరంతా నన్ను ఇంత అభిమానిస్తున్నారు అని వారిని ఆప్యాయంగా పలకరించేంత. చిన్నబాబు, సత్యం సుందరం, కాకి వంటి సినిమాలతో కూడా అలరించాడు మన కార్తీ. అంతేకాదండి, కార్తీ కొన్ని మూవీస్ లో వచ్చే బ్యాక్గ్రౌండ్స్ లో వాయిస్ కూడా ఇచ్చారు. అంతేనా, అటు తమిళ, తెలుగు మూవీస్ లో కూడా కొన్ని పాటలు పాడారు. తెలుగులో చూస్తే ఒకే ఒక్క జీవితంలో మారిపోయే లోకమంతా కాలే జారి పడ్డారేమో అనే పాటను పాడారు. జపాన్ లో టచింగ్ అనే పాటలో సింగింగ్ తో పాటు డాన్స్ కూడా అదరగొట్టాడు. ఇక కార్తీ అప్కమింగ్ సినిమాకి వస్తే కాకి 2 త్వరలోనే రాబోతుందని టాక్. ఇలా మల్టీ టాలెంట్ తో ముందుకు సాగుతున్న కార్తీ భవిష్యత్తులో మరిన్ని విజయాలు అందుకోవాలని కోరుకుంటూ మనం కూడా విష్ చేసేద్దాం. హ్యాపీ బర్త్డే కార్తీ. Please subscribe to the channel and download the Politicos app from the links in the description.